시리얼 노래하고 부대 시리얼 안녕하세요 시리얼입니다 저희가 저번에 시골을 한 번 했었는데 그때 이후로 또 레디향이랑 에피향이 한 번 보러 왔었어요 근데 아쉽게도 저희 나머지는 못 가서 꼭 가야겠다고 정말 분노를 했었는데 정말 머지 않아서 곧 오늘 오게 돼서 너무너무 기쁘고 오늘 경기 잘 응원하고 잘 관람하고 가도록 하겠습니다 너무 열심히 한 나머지 목소리가 거의 안 나와가지고요 근데 또 저희가 와서 응원해서 또 이긴 거이지 않을까 그런 생각도 한 번 해봅니다 오늘 저희가 이렇게 3명 2명 항상 이렇게 나눠서 오다가 이제 딱 다섯 명이 처음으로 다 같이 이렇게 딱 오게 되었는데 저희 다섯 명이 진짜 한 명 한 명씩 한 명 한 명씩 이제 저희가 가지고 있는 온 힘을 발사해서 응원을 해드릴 테니까요 오늘 꼭 이기셨으면 좋겠고 자 하나 둘 셋 하면 넥셈 화이팅 한번 할까요? 자 하나 둘 셋 넥셈 화이팅! 저는 그때 등 뒤에도 손승락 선수 마지막에 지켜주시는 선수 진짜 너무 좋아해서 응원 진짜 열심히 했거든요 목이 다 나갈 정도예요 너무 좋아서 이번에 대기실에서 뵈면 사진 한 번 꼭 찍고 싶어요 아 손승락 선수요 네 오늘 다른 멤버들은 또 어떤 선수들 좋아하시나요? 네 저는 개인적으로 강정우 선수 너무너무 좋아해서 응원 많이 했었거든요 그리고 그저께 또 박병호 선수가 홈런 치셨잖아요 그래서 오늘은 박병호 선수의 티셔츠를 입고 왔습니다 오늘도 홈런 기대할게요 또 다른 멤버는 또? 저는 오늘 등에 그래도 제가 옷에다가 유한준 선수 성함을 박아서 오늘 꼭 응원하도록 하겠습니다 또 다치셨다고 들었어요 다치셔서 이번에 오랜만에 되게 경기 뛰시는 거라고 해서 오늘 정말 응원 열심히 하도록 하겠습니다 화이팅! 저희 시리얼이 디지털 싱글로 Sorry But I라는 곡을 들고 왔는데요 이번에 아쉽게도 방송 활동은 안하고 이제 행사나 라디오 이런 데서 들으실 수 있으실 텐데 오늘도 와가지고 그 노래를 이제 야구장에서는 처음으로 하는 건데 많이 사랑해 주셨으면 좋겠어요 공연하시기 전에 여기서 잠깐 조금 우리 넥세 팬분들에게 이번 신곡이요? 네 신곡 좀 알려지지 않았지만 오늘 처음으로 공개하는 네 한 번 다시 처음부터 한 번 불러드리겠습니다 알았어요 오늘도 쓸데없는 소리해 너 자꾸 왜 그래 왜 신경 쓰이게 그래 예 매일 좋을 수는 없는데 나 요즘 변했대 그냥 좀 그럴 뿐인데 널 널 다른 가슴으로 이해해줄래 커다란 마음으로 기다려줄래 조금만 형 준비가 안 된 것 같아 I wanna say love you 짜비 I wanna say love you But 아직은 나는 딴 생각하고 있나 봐 Every night, every day, every time 나와 있어도 Every night, every day, every time 그에 떠올라 Every night, every day, every time 나와 있어도 Every night, every day, every time 그에 떠올라 목이 많이 셨네요 응원 너무 열심히 했나 봐요 너무 잘해주셨어요 감사합니다 오늘 공연하시기 전에 이 노래를 가지고 공연을 하시잖아요 그런 마음이 있을 것 같아요 많은 팬들이 어저께도 매진이 됐는데 오늘도 매진 될 것 같아요 어떤 기대감을 갖고 계신가요? 저희 노래로 물론 응원하는 팀은 서로 다르지만 한마음이 되셔서 노래에 푹 빠져주셨으면 좋겠어요 저희 이번에 나온 신곡 방송 활동은 안 하지만 틈틈이 행사나 라디오에서 라이브를 많이 들으실 수 있고요 저희가 또 바로 약간 저희가 달라진 모습으로 여태까지 귀여운 걸 많이 했다면 약간 성숙하고 발전된 모습으로 다시 찾아뵐 테니까요 많이 많이 기대해주세요 네 저희 저희가 또 얼마 전에 공식 팬카페가 열렸어요 드디어 시리얼링이라고 이제 저희도 드디어 공식 팬카페가 생겼어요 그래서 많이 많이 찾으셨으면 좋겠고 저희 앞으로 시리얼 하는 거 많이 많이 봐주시고 또 이뻐해지셨으면 좋겠어요 지금까지 시리얼이었습니다 네 tuorout 자 가셔서 제가 센터를 잡아줄게요 제가 서 있는 데가 센터라고 보시면 되고 바로 서올거잖아요 나도 나 트어웃입니다 준비하셔서 투어웃이요 벌써요? 안돼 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 왜 울렀거에요? 왜 울렀거에요? 왜 울렀거에요? 오늘 음향 좀 크게 틀어주시고요 원래 야구 좋아하세요? 네? 원래 야구 좋아하세요? 네? 이번에 끝이 추고하면서 완전 편이 되가지고 지금 너무 편해요 지금 울려했는데 지금 울려했는데 홈루에요 홈루 홈루요? 투아웃에서의 타자 투스트라이크 원볼 삼진 대화할 수도 있어요 아 제발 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 자 피칸 이 이벤트 오늘은 이 이벤트는 시리얼과 함께하도록 하겠습니다 조만족으로 트위끼를 얻었죠? 이번에는 소비과 아이로 함께하겠습니다 어제도 이렇게 일시했는데 오늘은 노래를 볼 때 공연으로 함께하겠습니다 그 모습을 많이 해주세요 Ontario 잘 이끌ệt 너 자꾸 왜 그래 왜 신경 쓰이게 그래 내일 좋을 수는 없는데 나 요즘 변했대 그냥 좀 그럴 뿐인데 널 다른 가슴으로 이해해줄래 커다란 마음으로 기다려줄래 I wanna say love you But 아직은 나는 준비가 안 된 것 같아 I wanna say love you But 아직은 나는 더 생각하고 있나봐 Every night, every day, every time 너와 있어도 Every night, every day, every time 그에 떠올라 Every night, every day, every time 너와 있어도 Every night, every day, every time 그에 떠올라 Sorry, I'm sorry, baby 정말 미안해 Sorry, sorry, I'm sorry, baby 난 때문이에요 1, 2, 3, 4, 4, 5, 6, 7, 8, 8, 9, 9, 10 날이 비켜 하니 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 잘 말아봐 넌 땡큐 넌 땡큐 몇 번만 해야 알겠니? 몇 번만 줘야 고쳐주니? 널 보면 자꾸 한두 번 더 이상은 못 참 있어 너 눈물에 뱉어 다 불쌍해 쳐 넌 그건 아니 아니야 오 오 오래오래 꿈이 됐는데 말도 안 돼 끝났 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 계속 꿈에 성격 계속 눈치를 채 던져리켜 너를 받아 따라오지 마른 척 넌 땡큐 넌 땡큐 흐물 그 끝 내 siihen 진짜 그것 다 이 приним 너무 이겼어 난 지무어 비끄러서 빛노바 break it up now Yes up 꿈에서 yes up 눈치를 됐어 저리 비켜 Get out 너를 따라 따라 오지 말아줘 No thank you No thank you 됐어 이젠 안됐어 맘에선 mess up 저리 비켜 Get out 내게 honey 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 하지마 No thank you No thank you No thank you I'm just 1, 2, 3, 4, 5 Never let you just get out 감사합니다 C.D.O였습니다 감사합니다 고맙습니다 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 인사하고 드리고 고맙습니다 호모님 이take 굿 저 사진... 요 저 사진unks 왠지 나 하니깐 어때요? 그라운드고요? 처음이죠 오늘? 다같이 이렇게 해주셔서 반응 괜찮았던 것 같아요? 역시 야구장 무대는 제일 약간 떨린 것 같아요 근데 선생님들이 옆에 썩계시는데 저는 꿈같은 거예요 수고하셨습니다